พี่น้อง ร่างน้องฮารุนโซโล่มาฮอดเมืองไทยแล้วเรียบร้อย เมื่อวันที่ 6 สิงหาคมที่ผ่านมา พี่น้องเอ๋ย ตามขบวนการอะไรทำไมเขาเจ้ากะไปต้อนรับอย่างอบอุ่นอยู่ เป็นตี้ฮักตี้หอมอยู่ เจ้านายอะไรทำไมประชาชนกะไปพอสมหวนสมควรอยู่ พี่น้องเอ๋ย แต่ว่าการชันสูตรศพนี่ก็ยังบ่เสร็จเรียบร้อยอะไรทำไมดีปานใดเด้ เขาเจ้าแจ้งแต่ว่าเสียชีวิตพี่น้อง แต่ว่าผลการชันสูตรกะเขาเจ้าเอาสารอะไรทำไมไว้ตรวจอยู่พี่น้อง ทั้งจอร์เจียเพิ่นก็ได้ แต่ว่าทางไทยเฮานี่ อ้ายเพิ่นคุณมอดก็บอกว่าอยากให้ทั้งพี่ตรวจพร้อม พะนะว่านั่นน่ะ เพราะว่ามันก็มีหลายกระแสข่าวเนาะว่าหัวใจวายแน่ หัวใจล้มเหลวอะไรทำไมแน่ แต่คุณย่าก็มาชี้แจงชัดเจนว่าน้องแข็งแรงดี อีสันเลี้ยงมาน่ะบ่มีว่าป่วยออดๆแอดๆ แข็งแรงดี พะนะว่านั่นน่ะ แต่อยากให้ตรวจเกี่ยวกับสารพิษ ย่าก็อยากให้ตรวจ คุณมอดก็อยากให้ตรวจ ย้านว่าไปเมืองเพิ่นแล้วไปกินอันนั้นอันนี้ แล้วก็บ่ถืก กินบ่ได้คือเพิ่นว่าซั่น ย่าลาวก็เว้าแบบไทบ้านไทบ้านนี่ล่ะพี่น้องเอ๋ย คุณมอดก็อยากให้ตรวจ มันสิได้ชัดเจน พะนะว่านั่นน่ะ ลางคนก็ว่าเป็นไหลตุยบ่ พะนะว่า เพราะว่าคนบ้านเฮาน่ะไหลตุยหลาย แต่ย่าก็ว่าบ่มีอาการป่วยอะไรทำไมดี ว่าซั่นว่านั่นน่ะ อันคุณมอดนี่ก็บอกว่าอาจจะป่วย แต่เขาอาจจะไม่บอกผม แต่ว่าย่าบอกว่าเลี้ยงมานี่แข็งแรงดี ไม่ได้ว่าป่วยอะไรทำไม ก็เลยอยากให้ตรวจสารพิษดู ทางคุณมอดก็อยากให้ตรวจสารพิษดู ว่าซั่นว่านั่นน่ะ เอาเนื้อเยื่อหัวใจที่เขาเจ้าว่าหัวใจล้มเหลวบ่ หรือว่าหัวใจวายบ่ ก็อยากเอาเนื้อเยื่อแถวนี้ไปตรวจพร้อม ตรวจสารพิษพร้อม มันก็สิได้ชัดเจนเนาะ ก่อนสิมาทำพิธีทางศาสนาอยู่บ้านพี่น้องเอ๋ย ก็สิบ่ได้คาอกคาใจ หลายคนก็อยากให้พิสูจน์นั่นละ น้องก็ไปเที่ยวมารอบโลกเนาะ ก็ว่าแม่นไปหลายประเทศ ก็หอฮอนทั้งพุ้นทั้งพี้ ก็เห็นแข็งแรงดี ถ่ายคลิปอันนั้นอันนี้มาเบิ่ง แต่ว่าเพิ่นกิน ลาวกินอีหลี ลาวไปทางใดลาวก็กินนำเขาเจ้าเนาะ ลางเทื่อแนวกินก็อาจสิบ่ถืกกับธาตุเฮาก็ได้พี่น้องเอ๋ย ไปกินนำชนเผ่านั้นชนเผ่านี้ ไปกินนำประเทศอินดอกอินเดีย เขาเจ้าขายนำถนนหนทาง ไปกินนำบ้านเขาเจ้าที่เป็นกระโจมจั่งซี้ ลาวกินเบิดพี่น้องเอ๋ย แต่ว่ามื้อนั้นนั่นว่าไปโรงแรมเด้ เข้าโรงแรมในจอร์เจียเลยเด้ ก็สิบ่ได้กินส้มปูส้มปุยกับอันไทบ้านปานใดวะ เพราะว่าวันนั้นเขาเจ้าบอกว่าเข้าโรงแรมเลย แล้วน้องก็ไม่ออกจากโรงแรม ทางโรงแรมก็ไปแจ้งว่าเสียชีวิต แล้วเขาเจ้าก็เอาไปโรงพยาบาล พี่น้องเอ๋ย ไปสถานอิหยังก็ชันสูตรอะไรทำไมเขานั่นล่ะพี่น้องเอ๋ย แต่ว่าทั้งนี้ทั้งนั้นก็เพื่อความชัดเจน เพิ่นก็อยากให้ตรวจอีกรอบหนึ่ง คนไทยเฮาก็สงสัยกังขาอยู่ว่าตอนนี้น้องเสียชีวิตจากอิหยัง ยังเป็นที่สงสัยอยู่พี่น้องเอ๋ย ถ้าแม่นตรวจอีกก็สิดีเนาะ สิได้ชัดเจน แล้วก็รอดูผลตอนต่อไปพี่น้อง แต่ว่าศพนี้จะมาบำเพ็ญอยู่ที่อำเภอสมเด็จจังหวัดกาฬสินธุ์เด้อ ผู้ใดเป็นเอฟซีน้องฮักน้อง สิไปร่วมงานก็เชิญพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ